హలో ఫ్రెండ్స్, ఈరోజు మనము ఈ వీడియోలో జామో సబ్ 200 అనే ఇది సబ్వూఫర్, ఓన్లీ సబ్వూఫరే. ఇది అమెరికా నుంచి తెచ్చుకున్నారంట వాళ్ళు, ఇక్కడ దొరికేది కాదు ఈ బ్రాండ్ కూడా. బట్ దీనిలో క్వాలిటీ వైజ్ హైయర్ లెవెల్లోనే ఉంది. ఏముంది అంటే దీనిలో ఫ్రీక్వెన్సీస్ 3 లెవెల్స్ అడ్జస్ట్మెంట్స్ ఉంది. కట్ ఆఫ్ రేంజ్ 40 హెర్ట్జ్ నుంచి 150 హెర్ట్జ్ దాకా మనం అడ్జస్ట్ చేసుకోవచ్చు. ఫేస్ డిఫరెన్స్ 0 to -180 degrees. లెవెల్ మినిమం అంటే అవుట్పుట్ అది మ్యాక్సిమం అది పెంచుకోవడానికి. ఇక్కడ జస్ట్ లైన్ ఇన్పుట్ ఇస్తే చాలు, మనకి ఆటోమేటిక్గా మనకు అవుట్పుట్ వస్తుంది. అంటే మెయిన్ యాంప్లిఫైర్ నుంచి లైన్ అవుట్ తెచ్చి దీనిలో లైన్ ఇన్ ఇవ్వాలి. దీనిలో వేరే విధంగా ఇంకేమి స్పీకర్లు అవి కూడా కనెక్షన్స్ ఏముండదు, ఓన్లీ సబ్వూఫరే. ఇక్కడ పవర్ కనెక్షన్. దీనిలో మనకు వచ్చిన ప్రాబ్లం ఏంటి, ఇది 220 volts అమెరికా నుంచి వచ్చా కూడా మన వాడేదానికి సూటబుల్గా ఉండేది. దీనిలో మెయిన్ ప్రాబ్లం ఏమొచ్చిందంటే పవర్ ఇచ్చినప్పుడు హమ్మింగ్ సౌండ్ వస్తుంది, అది మీరు గమనించవచ్చు. ఇది మనకు హమ్మింగ్ సౌండ్ అంటే లోపల ఎక్కడో షార్ట్ సర్క్యూట్ ఉంది. ఆ షార్ట్ సర్క్యూట్ వల్ల కూడా మరి హమ్మింగ్ సౌండ్ వస్తుంది. ఇప్పుడు దీన్ని మనం ఆల్రెడీ స్క్రూస్ ఓపెన్ చేశాను. దీని లోపల ఒకసారి చెక్ చేద్దాము ఏమున్నాయని. ఇది ట్రాన్స్ఫార్మర్ టైప్ అయితే మనకు జనరల్గా ఫెయిల్యూర్ రేట్ తక్కువే ఉంటుంది. కాకపోతే ఇంకా బ్రిడ్జ్ రెక్టిఫైర్లో, డయోడ్లో అక్కడెక్కడ కెపాసిటర్స్ బర్స్ట్ అవడము అవి ఏమన్నా ఉంటే అవి జరగడానికి అవకాశాలు ఎక్కువ ఉంటాయి. అదే ఎస్ఎంపిఎస్ అయితే మనకు టోటల్గా ఒక్కొక్కసారి రీప్లేస్ చేయాల్సి వస్తుంది. రిపేర్ అవ్వడానికి కూడా చాలా కష్టం అవుతుంది. దీనిలో జస్ట్ కంట్రోల్స్, ఆ కంట్రోల్ సర్క్యూట్స్ కావాల్సిన, ఆ ఫ్రీక్వెన్సీ కంట్రోల్ కావాల్సిన ఐసీలు, మిగతా పవర్ సర్క్యూట్, 2 పవర్ ట్రాన్సిస్టర్లు మాత్రం ఉన్నాయి డ్రైవింగ్. దీనిలో పవర్ ట్రాన్సిస్టర్ డ్రైవింగ్ ఇది సర్క్యూట్, కాబట్టి క్వాలిటీ బాగుంటుంది. అవుట్పుట్ కూడా స్పీకర్ దాదాపు 8 inches ఉంది. లోపల బ్యాష్ హోల్ అంటే ఎయిర్ రిఫ్లెక్షన్కి ఒక హోల్ ఇచ్చి ఐసోలేట్ చేశారు స్పాంజ్తో. ఇప్పుడు మనం దీన్ని చెక్ చేద్దాము, ఆ బోర్డు కండిషన్ ఎలా ఉందనేది. ఈ బోర్డులో ఇక్కడ కెపాసిటర్లు ఉన్నాయి. ఈ కెపాసిటర్లు బాగానే ఉన్నాయి, ఇది ఏమి బల్జ్ అవ్వలేదు. ఇక్కడ మనకు బ్రిడ్జ్ రెక్టిఫైర్ కనిపిస్తోంది. ఈ బ్రిడ్జ్ రెక్టిఫైర్ ఒకవేళ షార్ట్ అయిందేమో చూస్తే, ఎందువల్ల అంటే మనకు ట్రాన్స్ఫార్మర్ నుంచి ఇన్పుట్ ఇక్కడ వస్తుంది. ఇన్పుట్ రాగానే ఇక్కడ మనకు బ్రిడ్జ్ రెక్టిఫైర్ ఉంటుంది. ఈ బ్రిడ్జ్ రెక్టిఫైర్ని ఒకసారి మనము కంటిన్యూటీ చెక్ చేసామంటే ఫెయిల్యూరు దేనివల్ల అనేది కూడా తెలుస్తుంది. బ్రిడ్జ్ రెక్టిఫైర్ జనరల్గా ఫెయిల్ అవుతుంటాయి హై వోల్టేజ్ రావడం మూలాన. దీన్ని మనకు అనలాగ్ మీటర్తో చెక్ చేసినప్పుడు కాస్త ఈజీగా ఉంటుంది. ఈ బ్రిడ్జ్ రెక్టిఫైర్లో ఒక పక్క పాజిటివ్, ఒక పక్క నెగటివ్. ఈ పక్క చూసినప్పుడు బాగానే ఉంది. ఇక్కడ బ్రిడ్జ్ రెక్టిఫైర్ చెక్ చేసినప్పుడు మనకు స్లోగా డిశ్చార్జ్ చూపిస్తోంది, అంటే షార్ట్ సర్క్యూట్ అయితే లేనట్లే డిఫ్లెక్షన్లో. కాబట్టి ఇక్కడ షార్ట్ సర్క్యూట్ ఏం లేదు. నెక్స్ట్ ఇక్కడ మనకు అవుట్పుట్ పవర్ ట్రాన్సిస్టర్స్ ఉన్నాయి. ఇదే మనకు స్పీకర్కు కనెక్ట్ అయ్యేవి. ఇది ఏదైనా షార్ట్ అయిందో ఒకసారి చూద్దాము. ఈ రెండిట్లో కూడా ప్రాబ్లం అయినా కూడా అది ఉంటుంది. దీనిలో కూడా సమ్ రెసిస్టెన్స్ చూపిస్తోంది. కెపాసిటర్ డిశ్చార్జ్ కూడా చూపిస్తోంది, అంటే ఇది కూడా పర్ఫెక్ట్గా ఉన్నట్టే. ఇంకొక ట్రాన్సిస్టర్ 2 ఉన్నాయి ఇక్కడ కాంప్లిమెంటరీ పేర్. ఇది ఫుల్ డిఫ్లెక్షన్ అట్లే నిలబడిపోయింది, డిశ్చార్జ్ రావడం లేదు.
బోత్ సైడ్స్ మనకు ఫుల్ డిశ్చార్జ్ షార్ట్ అయినట్టు చూపిస్తుంది, డిశ్చార్జ్ లేకుండా. ఈ ట్రాన్సిస్టర్ మనకు సమ్ రెసిస్టెన్స్ చూపిస్తుంది. కాబట్టి ఇప్పుడు ఈ పవర్ ట్రాన్సిస్టర్ని మనం సస్పెక్ట్ చేయొచ్చు. దీన్ని రిమూవ్ చేసి చెక్ చేస్తే మనకు ఆ విషయం తెలుస్తుంది. దాన్ని రిమూవ్ చేయడానికి ప్రయత్నిద్దాము. ఇది మాస్ఫెట్ ఐఆర్ఎఫ్. దీనిలో మాస్ఫెట్ రిమూవ్ చేసాము. ఇంతకుముందు మనకు టెస్టింగ్లో షార్ట్ చూపించిన మాస్ఫెట్ షార్ట్ అయినప్పుడు మనకు ఈ అనలాగ్ మీటర్లో టెస్ట్ చేసామంటే ఫుల్ డిఫ్లెక్షన్ చూపిస్తుంది బోత్ సైడ్స్. అదే ఒక మంచిది బాగుండేదైతే ఈ బోత్ సైడ్స్ మనకి ఇట్లా పెట్టా అట్ట పెట్టా కూడా డిఫ్లెక్షన్ చూపించకూడదు. ఇది బాగుంది. ఇప్పుడు దీన్ని మనము దానిలో రీప్లేస్ చేస్తాము. ఇక్కడ ఈ రెండు స్పీకర్ పాయింట్స్, గ్రౌండ్, అవుట్పుట్, పాజిటివ్ అవుట్పుట్. ఇప్పుడు దీనికి ఒక స్పీకర్ కనెక్ట్ చేశాను. ఇక్కడ పవర్ సప్లై ఇచ్చాము. ఒకసారి చెక్ చేసి చూద్దాము. పవర్ ఆన్ చేసాము. ఒకసారి గ్రిడ్ టెస్ట్ చేస్తాం. పర్ఫెక్ట్గా గ్రిడ్ వస్తుంది. ఫస్ట్లో మనకు వచ్చినప్పుడు హమ్మింగ్ నాయిస్ వస్తుంది ఆన్ చేయగానే. ఇప్పుడు ఆ ప్రాబ్లం లేదు, ఓకే అయింది. ఇప్పుడు దీన్ని అసలు బాక్స్లో బిగించి ఓసారి చెక్ చేద్దాము.
థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఇప్పుడు ఈ మాస్ఫెట్లు మార్చడం వలన ఇది పర్ఫెక్ట్గా నార్మల్కి వచ్చింది. సో ఈ వర్క్ కంప్లీట్ అయింది.